반갑습니다. 제3회 저희 수안보 온천 가요제 오신 분들 너무 환영드리고요. 오늘 또 우리 참가자로 오신 분들도 있고 뭐 구경 오신 분들도 있을 텐데요. 인사 말씀드리겠습니다. 저는 트롯 신인가요 가수 김세준이고요. 안녕하세요. 네, 저는 가수 사랑하나으로 활동하고 있는 가수 에란입니다. 반갑습니다. 네, 반갑습니다. 날씨가 너무 이게 뭐 당연히 물 좋고 공기 좋은 우리 수안보에서 우리 가요제를 열게 됐는데요. 우리 인사말 먼저 하고 시작하겠습니다. 우리 온천 수안보 관광협의회 우상철 회장님의 인사말로 시작하겠습니다. 박수 부탁드리겠습니다. 네, 여러분 안녕하세요. 네, 고맙습니다. 수안보 온천 관광협의장 우상철입니다. 올해 이제 수안보 제40회 온천제를 맞이해서 온천제에서 가장 중요한 그 프로그램인 가요제를 이제 올해 3회째 하게 됐는데, 오늘 이 예선전을 맞이해서 전국에서 이렇게 수안보를 찾아주신 노래를 사랑하시는 가수 여러분들을 진심으로 환영합니다. 오늘 이제 한 100여 분 이상이 노래를 하신다고 그러는데, 아무쪼록 여러분들 준비하신 그 실력을 유감없이 발휘하셔서 준결승, 결승전까지 꼭 진출하시도록 기원드리겠습니다. 저희 수안보는 국가로부터 작년 10월 달에 이제 온천 도시로 지정을 받았습니다. 그만큼 온천수가 우수하고 또 우리 대한민국 국민 모두가 온천수를 즐길 수 있도록 좀 발전할 수 있도록 국가에서 이렇게 온천 도시로 지정을 해주었습니다. 오늘 노래도 하시고 또 좋은 수안보 온천을 즐기시고 아름다운 그런 하루 봄날이 되시기를 바라마지 않습니다. 네, 감사합니다. 네, 우리 회장님의 인사 말씀 잘 들었습니다. 안내 말씀 잠깐 드릴 텐데요. 오늘 참가자분들 MR 가져오신 분도 계실 거고 그냥 오신 분도 계실 텐데, 오늘은 똑같이 공평하게 저희가 엘프를 준비했습니다. 엘프로 반주로 1절까지 하는 걸로 하고요. 그리고 저희 여기 1번부터 10번까지 참가자분들 계시죠? 혹시 1번부터 10번까지는 여기 옆에 저희 기둥, 아까 그 이름표 받으신 그쪽으로 참가번호 받으신 쪽으로 오셔서 대기해 주시면 감사하겠습니다. 네. 어떻게 우리 심사위원분들 여기 앞에 계실 텐데요. 네, 작곡가 윤남근 씨, 작곡가 우리 장호광 씨, 그리고 작곡가 윤대현님, 네, 이렇게 세 분이 석대현님, 네, 이렇게 세 분이 오늘 심사 수고해 주시도록 하겠습니다. 박수 한번 부탁드리겠습니다. 자, 그럼 우리 예선전 많이 떨리는 우리 그 참가분들 계실 텐데, 오늘 긴장하지 마시고 편안하게 자기 실력 잘 발휘하시면 좋은 결과 있을 거라고 생각했었습니다. 네. 네, 그럼 바로 시작할까요? 그러면 심사 어떻게 오늘 어떤 걸 중점으로 보실 거고 심사 어떻게 하실 건지 한번 말씀 한번 들어보도록 하겠습니다. 네, 안녕하세요. 작곡가 석대현 선생님, 장호광 선생님, 그리고 두 분을 대신해서 저희 임만근이 말씀드리면, 보기 좋고 부정은 수안보 온천가요제가 전국적인 대한민국의 가요제를 활성화시키는 기초가 되기 위한 그런 자리이기도 합니다. 저희 심사위원들이 기대목적으로 심사를 볼 거는 일단 노래하시는 분의 보이스 칼라, 그 다음에 음정 박자, 제일 우선적으로 보는 거고, 그 다음에 노래하시는 분들의 열정을 보겠습니다. 네. 열정이 있으신 분들은 충분히 본무대에 설 수 있는 자격이 있다고 생각드리니까 한 곡 한 곡 노래하실 때마다 최선을 다해 주시기 바랍니다. 참고로 신청을 많이 하셨기 때문에 1절을 기준으로 심사를 하겠습니다. 네. 자, 여기까지 하겠습니다. 네. 박수 부탁드리겠습니다. 제가 봤을 때 오늘 심사 음정 박적 실력도 되게 중요하지만 열정을 보신다는 거 보면 캐릭터가 있는 분들을 좀 중점적으로 보지 않으실까. 그렇죠. 개개인의 그쵸 특색과 자기 장기를 잘
잘 발휘했으면 네, 좋겠습니다. 참고하시고요. 자, 그럼 수안보 온천 가요제 시작해 보도록 하겠습니다. 박수 주세요. 자, 그러면 첫 번째 참가자 김원용 씨고요. 이명옥의 울면서 후회하네 들려드리겠습니다. 네. 수저에 감아쳐서 잊었던 그 사람 사랑의 낙서만 넘기고 떠나갔네. 사랑이 이렇게도 괴로운 줄 왜 몰랐을까. 헤어진 내 말을 찾을 수 없으면서 울면서 후회하네. 상처만 지나갈걸. 그냥 그대로 있을걸. 당신아 해먹은 내가 미워서 울면서 후회하네. 자, 횡성에서 오셨습니다. 정종호님의 장윤정의 초원. 살아서는 갖지 못하는 그런 이름 하나 때문에 그리움과 눈물 속에 난 미워보낼 뿐이죠. 스치듯 보낼 사람이 어쩌다 내게 들어와 장미의 가시로 남아서 날 아프게 지켜보네요. 따라가면 만날 수 있다. 멀고 험한 세상에 그대라면 어디라도 난 그저 행복할 테니. 네, 잘 들었습니다. 세 번째 참가자분 화성에서 오셨네요. 영탁의 막걸리 한 잔 부르겠습니다. 김현 씨입니다. 네, 안녕하세요. 반갑습니다. 잘 부탁드리겠습니다. 막걸리 한 잔. 온 동네 소문났던 천덕으로 막내 아들 장가가던 날 알던 네가 빠졌다며 덩실더덩실 춤추는 우리 아버지 우리 아들만 컸지요. 인문 그래도 내가 낫지요.
손으로 따라 듣던 막걸리 한잔 아버지 생각나네. 방송처럼 일만 하셔도 살림살이 방향을 자리 우리 엄마 고생시키는 아버지 원망했어요. 아빠처럼 살기 싫다며 가슴에 내 옷을 박아 못난 나를 달래주시며 따라주던 막걸리 한잔 따라주던 막걸리 한잔. 네, 감사합니다. 네, 수고하셨습니다. 참가번호 4번 화성에서 오셨습니다. 최영문이네. 노래를 나비꽃. 네, 잠시만 참가번호 6번 분 무대 앞으로 좀 와주시면 감사하겠습니다. 6번 장충근 천안에 오신 장충근님 무대 옆으로 좀 와주실게요. 네, 참가번호 4번 최현무입니다. 오늘 조금만 늦게 해주십시오. 끝없는 영화 속에서 가녀린 날개짓으로 내 봄의 안경만 사랑을 속삭여봐도 난 너를 믿을 수 없어. 또 다른 꽃을 마시면 뜨거운 입만 주면 그 향기에 취해 잠시 몸을 맡기고 기약 없이 미련 없이 떠나는 것 그 채워지지 않는 사랑의 몽환이여 그 운명 속에 피어나는 꽃이여 떠나는 너를 바라볼 수밖에 다시 돌아오지 않는 사랑을 기다려 시들어가는 나의 영원한 다시 돌아오지 않는 사랑을 기다려 너의 욕망 속에 지는 향기여. 네, 참가번호 5번 최현무 씨였고요. 다음은 참가번호 8번 김명환 씨의 진성 노래 소금꽃 들려드리겠습니다.
네, 다음 또 이제 안내 말씀드리겠습니다. 11번부터 20번까지 여기 무대 옆으로 좀 준비 부탁드릴게요. 빨리 오세요. 네, 참가번호 10번 대전에서 오셨습니다. 최대봉님의 진심원의 안 올 거면서. 최태봉입니다. 꿈을 끌어내리고 이제 와서 이제 아니고 가슴이 찢어집니다. 아무가면서 온갖 약속 후회했나. 네, 다음은 참가번호 11번 충주에서 오신 홍창기님입니다. 태진아의 아내에게 들려드리겠습니다. 그댄 평생을 모두 바쳐서 나만을 사랑해준 단 한 사람, 그 마음이 너무 기뻐서 이제껏 못 봤나 보. 이제 내가 그대를 위해서 지난 갚으려 하는데 뭐가 그리 그대는 바쁜지 이 사랑을 떠나려 하오. 하나의 사랑, 그대 나의 전부인데 누구도 대신할 수 없는 그대인데 내 가슴이 무너져, 내 가슴이 찢어져 그대를 볼 수가 없는데 그대를 놓을 수가 없는데. 네, 다음은 참가번호 12번 충주에서 오셨습니다. 양애라님의 민수연의 홍란입니다.
네, 다음은 참가번호 13번 천안에 오신 김경호 씨입니다. 나훈아의 해변의 여인. 네, 김경호입니다. 우리의 아무는 종이면 말없이 바라보는 해변을 그리러 수고하셨습니다. 참가번호 14번 부산에서 오셨습니다. 이철님, 진성의 못난 놈. 속이고 사는 게 그리 좋더냐. 두 다리 뻗고 잘 자니 자식 낳았다고 잔치 버릇이 이 생각날 거 할 거냐. 네, 다음은 참가번호 15번 천안에서 오신 박진환 씨입니다. 베이로의 폼나게 살 거야. 안녕하세요. 봄나게 살 거야. 멋진
감사합니다. 수고하셨습니다. 자, 다음 참가자 16번입니다. 서울에서 오셨습니다. 김지은님, 이미자의 내 삶의 이유 있음을. 네, 안녕하세요. 네, 잘 부탁드리겠습니다. 다음은 참가번호 17번 충주에서 오신 한형주 씨입니다. 신정수의 타임.
자, 이제 다음 20번부터 40번까지 참가자분 준비 부탁드릴게요. 무대 옆으로 좀 준비 부탁드리겠습니다. 네, 다음 순서 참가번호 18번 수원구에서 오셨습니다. 김경환님의 임진각 이태원의 노래입니다. 노젓던 회사로 어디로 가고 쓸쓸한 나루 덕에 해만 떠있다 울지 마라 글쎄야 울지를 마라 세월 가며 인도겠지. 아, 잘하셨습니다. 다음은 참가번호 19번 충주에서 오신 남은희 씨입니다. 박용경의 부초. 네, 참가번호 21번 서울에서 오셨습니다. 이희원님의 영탁의 막걸리 한 잔. 잘 부탁드립니다. 막걸리 한 잔. 온 동네 소문났던 천덕꾸러기 막내 아들 장가가던 날 알통이가 빠졌다면 동칠던 없이 춤을 추던 우리 아버지 우리 아들 많이 컸지요. 인물은 그래도 내가 낫지요.
보살이 손으로 따라주는 막걸리 한 잔 아버지 생각나네. 황소처럼 입만 마셔도 살림살이 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요. 아빠처럼 살긴 싫다며 가슴에 대못을 박아 못난 아들 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔. 자, 다음은 참가번호 22번 용인에서 오신 최익규 씨입니다. 강문경의 아버지의 강. 고기를 잡아 한 날 키우시고 뱃노래 불러 날 재우시던 아버지 불러봐도 아버지 흡족한 아버지의 강이여. 자, 다음 참가번호 24번 포항에서 오셨습니다. 오바나니 장민호의 내 이름 아시죠? 네, 심사위원 여러분, 심사위원 저희 남자세요? 여자로 되어 있는데요. 저희가 오타가 난 것 같습니다. 남자분입니다. 그 길을 어찌 홀로 가나요. 새들도 나무들도 슬 피우는 밤 조심조심 가세요. 넘어지면 안 돼요. 달님이 그 먼 길을 지킬 겁니다. 내 이름 아시죠? 한 글자 한 글자 지어주신 이름 내 이름 아시죠? 가시다가 외로울
경기도에서 오신 유지우 씨입니다. 김범수, 민혜경 씨가 부른 노래죠. 그대의 모습은 장미. 안녕하십니까, 25번 유지우입니다. 장미꽃 한 송이 그대의 옷깃 새 꽂아주면 너무나 어울려. 눈이 부셔 똑바로 쳐다볼 수 없어. 장미꽃 한 송이 살며시 손으로 만져보면 너무나 따가워. 눈이 부신 장미는 그대 모습인가. 멀리에서 보면 다정하지만 다가서면 외롭게 아쉬움만 주고 뒤돌아서서 나를 다시 유혹해. 오늘도 그 향기로 머물다 떠나가는 그대 모습을 장미. 박수! 자, 다같이 한번 따라해보실까요? 네! Say ho ho! Say ho ho ho! 소리 질러! 장미꽃 한 송이 그대의 옷깃 새 꽂아주면 너무나 어울려. 눈이 부셔 똑바로 쳐다볼 수 없어. No. 멀리에서 보면 다정하지만 다가서면 외롭게 아직도 맞추고